އާދެ، ކަނޑުތަކުގެ ވާހަކަ އަޅުމެން ދައްކަމުން ދާއިރުގަ އަޅުމެން ވަށައިގެން ކަނޑު އިންއިރުގަ އަޅުމެން ވަރަށް މުހިއްމު އިސްކަމެއް ދޭން ޖެހޭ ކަމެއް އެއީ ކަނޑު ބޭނުން ކުރަން އާއްމު ގޮތެއްގަ މިސާލަކަށް އޮޑި ފަހަރުގަ އުޅޭ ބޭފުޅުން ކަމުގަ ވިޔަސް ނޫނިއްޔާމު އެހެނިހެން ގޮތްގޮތުން ވެސް އަޅުމެންގެ ގިނަ ރަށްތަކަށް އަދިވެސް ދަތުރުފަތުރުގެ ނިޒާމު ގުޅިފަވަނީ ކަނޑުން ކަމުގަ ވާތީވެ، ދިމާވެދާނެ ކޮންމެ ހާލަތަކަށް ތައްޔާރުވުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ހާއްސަ ގޮތެއްގަ މިސާލަކަށް މޫދަށް އެރި އުޅުނަސް ނޫނިއްޔާމު އަދި ހާދިސާއެއް ދިމާވި ކަމުގަ ވިޔަސް ފަތަން އެނގުމަކީ ވަރަށް މުހިއްމު ކަމެއް. އެހެން. އެގޮތަށް ދެން ހިންގާ ހަމަ ތަފާތު އެކި ހަރަކާތްތައް ވެސް ހަމަ އެކި ސަރަހައްދުތަކުގަ މި ކުރިއަށް އެބަދޭ. އެފަދަ ހިންގާ ހަރަކާތްތަކާ ބެހޭ މައުލޫމާތުތައް އަޅުމެންގެ މި ޝޯ މެދުވެރިކޮށް ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދިނުމަށް މި މަސައްކަތް ކުރަމުންދާއިރު، ފަތަމާ ހިނގާ ނަމުގަ ހިންގާ ޕްރޮގްރާމެއް މިހާރު ދެން ފެށުމަށް ތައްޔާރުވަމުން ދާއިރު، މި ޕްރޮގްރާމާ ބެހޭ މައުލޫމާތު ހިއްސާކުރެއްވުމަށް އަޅުމެންނާއެކު ސްޓޫޑިއޯގަ މިވަގުތު މި އިންނެވީ މި ޕްރޮގްރާމްގެ ސްވިމިން އެމްބެސެޑަ ނައުފަލް މޫސާ. ވަރަށް ބޮޑަށް މަރުހަބާ ނައުފަލް. ކިހިނެއްތޯ ހާލު އަހުވާލު؟ ނައުފަލް، ދެން މި ވަރަށް މުހިއްމު ކަމެއްގެ ވާހަކަ އަޅުމެންނަށް މި ދެކެވެނީ. އެހެންނޫންތޯ؟ މި ފަތަން އެނގެން އެބަޖެހޭ ކޮންމެ މީހަކީވެސް ފަތަން ދަންނަ މީހަކަށް ވާން ވެސް އެބަޖެހޭ. ގާތްގަނޑަކަށް އަޅުގަނޑު ހަނދާންވާ ގޮތުން 1994 ހިސާބުގަ ކޮންމެ ކުއްޖަކީ ފަތަން ދަންނަ ކުއްޖެއް ނަމުގަ ޕްރޮގްރާމެއް އޭރުގަ ފެށިގެން ދިޔަ. ކޮންމެސް ވަރަކަށް އަޅުމެންނަށް މި ކިޔާލަދީފާނަންތޯ މި ފަތަމާ ހިނގާ މި ޕްރޮގްރާމަކީ ކޮބާތޯ އަދި މިއަދާ ހަމައަށް އައިއިރުގަ ޕްރޮގްރާމަށް އައިސްފަވާ މައިގަނޑު ބަދަލުތަކަކީ ކޮބާތޯ؟ ދެން ފަތަމާ ހިނގާ ސްވިމިން ޕްރޮގްރާމަކީ މޯލްޑިވްސް އެކުއެޓިކްސް އެންޑް ސްޕޯޓްސް މިނިސްޓްރީއާ ގުޅިގެން ހިންގާ ޕްރޮގްރާމެއް. އިނގޭތޯ؟ މީ ރާއްޖޭގެ ހުރިހާ ރަށަކަށް، ރަށެއްގެ ސްކޫލް ކުދިންނާ އަދި އެ ރަށްރަށެއްގެ ކަނބަލުންނަށް އަމާޒުކޮށްގެން ހިންގާ ޕްރޮގްރާމެއް. ދެން އަޅުގަނޑުމެން މިވަގުތު މި މާލޭގަ ތާޖުއްދީން ސްކޫލްގެ ގްރޭޑް 4، 5ގެ ކުދިންނަށް މި ޕްރޮގްރާމް މިހާރު ފެށިގެން ކުރިއަށް ދަނީ. ދެން މި ތާޖުއްދީންގަ މި ހިންގާ ސްވިމިން ޕްރޮގްރާމަކީ މާފަންނު އަވަށްޓެރި ޕޮލިހުން އިސްނަގައިގެން ސްކޫލާ ގުޅިގެން ހިންގާ ޕްރޮގްރާމެއް. އިނގޭތޯ؟ ދެން މި ޕްރޮގްރާމުގަ މާފަންނު މި ފުލުހުންގެ ފަރާތުން މި ސިފާސޯގެ އިސްނެގުމާ އެކީގަ، ވަރަށް މި ތާޖުއްދީން ސްކޫލްގެ ކުޑަކުދިންނަކީ މޫދާ ރައްޓެހި މި ދިމާވާ ހިތާމަވެރި ހާދިސާތަކުން ސަލާމަތް ވެވޭ ވަރުގެ ކުދިންނަށް ހެދުމަށް އިސްނަގައިގެން ހިންގާ ޕްރޮގްރާމެއް މި. މިހާރު މި ތާޖުއްދީންގަ އިންނަނީ. ދެން އަޅުގަނޑަށް އަސްލު ތާޖުއްދީން ސްކޫލް ފެނިގެން މިދަނީ ވަރަށް އެއްބައިވަންތަ، ވަރަށް އޯގާތެރި ސްކޫލެއްގެ ގޮތުން. މާނައަކީ ބެލެނިވެރިންނާ އަދި ސްކޫލްގެ ލޮބުވެތި ޓީޗަރުންގެ ފަރާތުން ވެސް މި ޕްރޮގްރާމަށް ވަރަށް ފުރިހަމަ އެއްބާރުލުމެއް ލިބިގެންދޭ. ދެން ހަމަގައިމުވެސް ވަރަށް ޒަމާނުއްސުރެން ކުރިއަށް ގެންދާ ޕްރޮގްރާމެއް ފަތަމާ ހިނގާ ޕްރޮގްރާމަކީ. ހާއްސަކޮށް ހަމަ ދެންމެ ތި ފާހަގަކޮށްލި ހަމަ އެކި ސްކޫލްތަކާ ގުޅިގެން ކުރިއަށް ގެންދާއިރު، މިއަހަރު ތާޖުއްދީން ސްކޫލާ ގުޅިގެން ތިބޭފުޅުން މި ޕްރޮގްރާމް ކުރިއަށް ގެންދަވާއިރު، މިހާ ދިގު މުއްދަތަކަށް މިހާ ކާމިޔާބުކަމާއެކީ މެދުކެނޑުމެއް ނެތި މިފަދަ ޕްރޮގްރާމެއް ކުރިއަށް ގެންދެވެނީ ހަމަ ވަރަށް ހިތްވަރާ ވަރަށް ޖޯޝް. އެކަމުގެ ސިއްރު ހޯދާ. ސިއްރު ކޮބާތޯ އެކަމުގެ ސިއްރަކީ؟ ދެން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ، އެކި އުމުރު ފުރާގެ ކުދިން މި ޕްރޮގްރާމްގަ މި ބައިވެރިވަނީ. އެހެންވީމަ އަޅުގަނޑު ގަބޫލު ކުރަނީ އަޅުގަނޑާ މެދުގަ ބެލެނިވެރިންނާ އަދި ސްކޫލެއްގެ ލޮބުވެތި ޓީޗަރުންނާ އެ ރަށެއްގެ ލޮބުވެތި ރައްޔިތުން އަޅުގަނޑާ މެދު ކުރާ އިތުބާރު. އެއީ އިތުބާރެއް ނުކުރެވޭ ކަމުގަ ވާނަމަ ޕްރޮގްރާމްތަކެއް ކުރިއަކަށް ނުދާނެ. އެހެންވީމަ އަޅުގަނޑުގެ އުމުރުން 16 އަހަރުން ފެށިގެން މިއަދާ ހަމަޔަށް މި ފަތަން ދަސްކޮށްދިނުމުގެ ޕްރޮގްރާމްތައް މި ހިންގަނީ. މިއަދާ ހަމަޔަށް އިރާދަކުރެއްވީތީ އައިއިރުގަ އެއްވެސް ބެލެނިވެރިގެ ޝަކުވާއެއް އަދި އެއްވެސް ކުއްޖަކާ ދޭތެރޭގަ މިބުނީ ބެލެނިވެރިޔަކު ހިތްހަމަނުޖެހޭ އެއްވެސް ކަމެއް ހިނގާފަކާ މިއަދާ ހަމަޔަކަށް ނޯންނާނެ. އެހެންވީމަ މި ޕްރޮގްރާމްތައް މިހާ ކާމިޔާބުކަމާއެކީގަ ކުރިއަށް މި ގެންދެވެނީ ބެލެނިވެރިން އަޅުގަނޑަށް ކުރާ އިތުބާރުގެ ސަބަބުން. އެހެންވީމަ އަބަދުވެސް އަޅުގަނޑު ދަންނަވާ އެއްޗެއް ﷲ އިރާދަފުޅު ކުރެއްވީތީ އެއްވެސް ބެލެނިވެރިއެއްގެ އިތުބާރު ގެއްލޭ ޒާތުގެ އެއްވެސް ކަމެއް ﷲ އިރާދަފުޅު ކުރެއްވީތީ އަޅުގަނޑު ނުކުރާނަން. އެއީ އަޅުގަނޑުގެ ޕްރޮގްރާމަށް ރާއްޖޭގެ ކޮންމެ ރަށަކުން ވެސް އެންމެ ބޮޑު ސަޕޯޓު ލިބިގެންދާ ސަބަބަކީ. ދެން ތި ފާހަގަކުރެއްވިހެން ރާއްޖޭގެ ހަމަ ކޮންމެ ރަށަކުން ވެސް ވަރަށް ބޮޑަށް މި ތަރުހީބު އެބަ ލިބޭ މި ޕްރޮގްރާމަށް. އެހެން މިވަގުތު ތާޖުއްދީން ސްކޫލާއެކު ތި ޕްރޮގްރާމް ހިންގަމުން ދާއިރުގަ އަތޮޅުތެރެއިން މި ޕްރޮގްރާމްގަ ބައިވެރިވާން ބޭނުންވާ ކުދިންނަށް ކޮންކޮން ފުރުސަތުތަކެއްތޯ މިހުރީ؟ މިހާރު ފަތަމާ ހިނގާ ސްވިމިން ޕްރޮގްރާމް މައިގަނޑު ގާތްގަނޑަކަށް 2 އަހަރާ ބައި މިދިޔައީ ރާއްޖޭގެ އެކި ރަށްރަށުގަ. އެހެންވީމަ އަޅުގަނޑަށް މިވަގުތު ތާޖުއްދީން ސްކޫލްގަ މި ހިންގާ ޕްރޮގްރާމަކީ މާފަންނު ޕޮލިހުންގެ ފަރާތުން އިސްނަގައިގެން ހިންގާ ޕްރޮގްރާމެއް. ދެން ހާއްސަކޮށް އަސްލު އަޅުގަނޑަށް ތާޖުއްދީން ސްކޫލް ފެނިގެން މިދަނީ ސްކޫލްގެ މެނޭޖްމަންޓުން ވަރަށް ބޮޑަށް ވިސްނާ ކަމެއް ސްކޫލް ކުދިންގެ ރައްކާތެރިކަން. އެއީ މި ސިފާސޯ ސްކޫލަށް މިފަދަ ޕްރޮގްރާމެއް ހިންގަން އެ ޕޮލިހުންގެ ވެސް ވަރަށް ބޮޑު ޒިންމާއެއް، އެ ސްކޫލެއްގެ ވިޔަސް، އެ އަވަށެއްގެ ވިޔަސް، އާންމު ރައްޔިތުންނާ ވަރަށް ގާތުން މަސައްކަތް ކުރުން. އެހެން މިވަރުގެ ބޮޑު ކްރައުޑަކާ އެކީގަ 200އެއްހާ ކުދިންގެ ޕްރޮގްރާމްގަ ބައިވެރިވެ. އެހެން ޕޮލިހުންގެ އަމާޒަކަށް ވެސް މި ވަނީ އެ އަވަށުގެ އެ ސްކޫލެއްގެ ލޮބެތި ބެލެނިވެރިންނާ ވަރަށް ގާތް ގުޅުމެއް ބާއްވާ ކުދިންގެ ރައްކާތެރިކަން ވެސް ކަށަވަރު ކޮށްދިނުމަށް. އެހެން ޕޮލިހުންނަކީ ހަމައެކަނި ޑިއުޓީ އަދާކޮށްލާ ބައެއް ނޫންކަން އަސްލު ހަގީގަތުގަ މި ޕްރޮގްރާމް ވެސް މި ދަނީ. މޫދަށް ހަގަޑި ބައިގަ އެރޭ ގޮތަށް ގޮސް 10 ޖަހަންދެކަ ދެން އެއަށްފަހު މިދަނީ ޔުނީފޯމް އަޅާލައިގެން އަނެއްކާ ޕޮލިސް ސްޓޭޝަން. އެހެން މި އިނގެނީ ޕޮލިހުންނަކީ އެންމެ ކަމެއް ނޫން. މިއަދު އެހެން އަޅުގަނޑު އަސްލު ހަގީގަތުގަ މި ޕްރޮގްރާމްގަ ޕޮލިހުން މިދޭ އެއްބާރުލުމާ އެހީތެރިކަމާ އަޅުގަނޑު މި ފުރުސަތުގަ ވަރަށް އިހްލާސްތެރިކަމާއެކީގަ މި ހުރިހާ ފަރާތްތަކަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. ނައުފަލް ދެން ކުރައްވަމުން ތި ގެންދަވަނީ ވަރަށް އަޅުމެން އެންމެންވެސް ހަމަ ވަރަށް އުފާވާނެ ކަހަލަ ގައުމީ މަސައްކަތެއް ގޮތުގަ ހަމަ ފާހަގަކޮށްލަން ބޭނުން. ދެން މި ނައުފަލް ތި ކުރައްވަމުން ގެންދަވާ މަސައްކަތަށް ހަމަ 2018 ވަނަ އަހަރު މިވަނީ ކުޅިވަރުގެ ދާއިރާއިން ޝަރަފުވެރިކަމުގެ މި އެވޯޑްވެސް ލިބިވަޑައިގެންފަ މިވަނީ. ދެން މި ޝަހޫ ހިތަށް މިއަރަނީ މި އެވޯޑާ އެކީގަ ކޮބައިތޯ އެ ޕްރޮގްރާމަށް އައި ކުރިއެރުންތަކަކީ؟ ދެން 2018 ވަނަ އަހަރު އަޅުގަނޑަށް މި ކުޅިވަރުގެ ދާއިރާއިން ގައުމީ އިނާމް ލިބުނު. ދެން ގައުމީ އިނާމް އަޅުގަނޑަށް ލިބުމަކީ އަދި މި ކަންކަމުގަ އިތުރު ހިތްވަރެއް. އެކަމަކު އަޅުގަނޑު ބޮޑަށް ބަލަނީކީ އެ ލިބޭ އިނާމަކަށް ނޫން. އަޅުގަނޑު ބަލަނީ މި ދެންމެ ހަމަ ތި ޕްރޮގްރާމް މި ޕްރޮގްރާމް ފެށުމުގެ ކުރިން ތިބުނީ ވަށައިގެން ކަނޑު. މި މޫސުން މީ އެންމެ ގަދަ ދުވަސްކޮޅު. އެތައް ހާދިސާތަކެއް ކަނޑުގެ ދިމާވެއްޖެ. މި ކަންކަން މި ހިނގަނީކީ ބުނެފަކާއެއް ނޫން. އެހެންމަ ކުޑަކުދިންގެ ރައްކާތެރިކަން މި ކުޑަކުޑަ ކުދިން ކުޑަ އިރުގަ މޫދާ ބޮޑަށް އަހުލުވެރި ކުރީމެއްނުތޯ މި ކަންކަމުން ކުދިން މި ސަލާމަތް ވާނީ. އަނެއްކާ މި ޕޮލިހުން ވެސް މި ބެލެނިވެރިންނަކީ މާލޭގަ ހަމަ ކުލި ވަރަށް ބޮޑެތި ކުލީގަ ތިބެގެން ފަތަން ދަސްކޮށްލަން ފީ ދައްކައިގެން ނުދެވޭ ބެލެނިވެރިން ވެސް އެބަ ތިބި. އެހެންވީމަ ޕޮލިހުން މި ނެގި ޒިންމާއަކީ އެފަދަ ކަންކަން އެ ސްކޫލުގެ ބެޖުތައް ކަބުގެޔާ ލިޓިލް މޭޑުގެ ތިބި ކުދިންގެ ބެޖުތައް ނުލިބިފަ ތިބި ކުދިންނަށް ވެސް އެއްވެސް އަގަކާ ނުލާ މި ހުރިހާ ކަމެއް އެ ބެލެނިވެރިންނަށް ކޮށްދިނުމުގެ މަގު ޕޮލިހުން މި ފަހިކޮށްދިނީ. އެހެން އެ ފުރުސަތު ސްކޫލަށް ހުށައެޅީމަ ސްކޫލުން މިކަން މި ބަލައިގަތީ. ވަރަށް ކުރު ހަމަ ވަގުތުން ސްކޫލްގެ މެނޭޖްމަންޓު މި ޕްރޮގްރާމް ވަރަށް މުހިއްމު ކަމެއްގެ ގޮތުގަ ބަލައިގަނެގެން ހަމަ އަޅުގަނޑަށް މިއަދު ޕްރޮގްރާމް ބެލެނިވެރިންނާ ބައްދަލުކުރީ ސްކޫލްގެ މެނޭޖްމަންޓުން އެންގި މާދަމާ މި ޕްރޮގްރާމް އެބަ ޖެހޭ ފަށަން. މިއަދު މި ގާތްގަނޑަކަށް ތިން ވަނަކަށް ދުވަސް މި ފެށީ. މި ޕްރޮގްރާމް 10 ދުވަހަށް ގެންދިއުމަށް ފަހު ގްރޭޑް 1، 2ގެ 200އެއްހާ ކުދިން. އެހެން ތާޖުއްދީން ސްކޫލްގެ 500އެއްހާ ކުދިންނަށް ދާނެ މި ޕްރޮގްރާމްގެ ތެރެއިން ކަންތައްތަކެއް ދަސްވެގެން. މި ދައްކަނީ ކުދިންގެ ފުރާނައާ ގުޅިފަ ހުރި ކަންތައްތަކެއް. އެހެން އަޅުގަނޑު ހަމަ ވަރަށް ފާހަގަ ކުރަން ހަމަ ސިފާޒް ސޯގެ މި ވިސްނުންތެރިކަމަކީ. އެއީ ކުޑަކުދިންގެ ރައްކާތެރިކަން ހޯދައިދީ އަދި އެ ސްކޫލްގެ ބެލެނިވެރިންނާ އޮންނަ ގުޅުން ވެސް ބަދަހިވެގެން އެބަ އާދޭ. މީތާ ޕޮލިހުންގެ އަސްލު ފުރިހަމަ ޒިންމާ. އެހެން އެކުވެރިކަން އެއް މާހައުލެއްގެ ތެރޭގަ ބައްދަލުވެ މި ހުރިހާ ކަމެއް އެބަދޭ. ހަމައެކަނި ފަތަން ދަސްވަނީކީ ނޫން. ގުޅުން ވެސް އެބަ ރަނގަޅުވޭ، އެކުވެރިކަން ވެސް އެބަ އުފެދޭ. އެހެން މި ޕްރޮގްރާމަކީ ހަމަ ހަގީގަތުގަ އަޅުގަނޑު ހަމަ މި ފުރުސަތުގަ ހަމަ ޕޮލިހުންނަށް ވަރަށް އިހުލާސްތެރިކަމާއެކީ ވެސް ހޯދަދެން. ނައުފަލް ދެން ހަމަ ތި ފާހަގަކުރެއްވިހެން ގިނަ ބައެއްގެ އެހީތެރިކަމާ އެކު ނޫނިއްޔާ މިފަދަ ޕްރޮގްރާމްތައް ހިންގުމަކީ އެހާ ފަސޭހަ ކަމަކަށް ނުވާނެ. ދެން ތި ފާހަގަކުރައްވައިފި ޕޮލިހުން ވެދެއްވަމުން ގެންދަވާ އެހީތެރިކަމާ އަދި ސްކޫލްގެ މެނޭޖްމަންޓްތަކުން ވެސް އެކަންކަމާ ހަމަ ދެއްވާ އެހީތެރިކަމާ ބަހައްޓާ ގާތްކަން. ހަމަ އެންމެ ފަހު ސުވާލެއް ގޮތުން އަޅުގަނޑު ހަމަ އަހާލާ ހިތް އޮތީ ދެން މިއަދަކީ އަޅުމެން މި ފާހަގަކުރާ ބައިނަލްއަގްވާމީ ކަނޑުތަކުގެ ދުވަހަށް ވީއިރުގަ އަޅުމެންގެ މި މާހައުލު ގުޅިފަ މިއޮތީ ކަނޑަށް އިނގޭތޯ. އެހެންކަމުން މި ކިހާވަރެއްގެ ބޮޑު ކަމެއް ގޮތުގަތޯ ތި ފާހަގަކުރަނީ، ކިހާ މުހިއްމު ކަމެއްތޯ މި ކަމަކީ؟ އަދި މީގެ ސަބަބުން އަނެއް މި ކަނޑުތަކަށް ލޯބި އަނެއް ކުރުމާ ނުވަތަ މި ހޭލުންތެރިވުމާ މިކަންކަން ކިހާވަރަކަށް ކުރިއަރައިގެން ދާނެ ކަމަށް ގަބޫލު ކުރެވޭތޯ؟ ހަގީގަތުގަ ކުދިންނަށް މޫދުގެ އަހުލުވެރިކަން މި ލިބެނީ. އެހެންވެއްޖެ އަޅުގަނޑު ގަބޫލު ކުރަނީ ފަތަން ދަސްވުމާ އެކީގަ ޑައިވިން ކޯސްތައް ކުދިން ހެދުމާ، މިހެން ގޮސް ޔަނީ މޫދާ ރައްޓެހިވެ، ދެން އަނެއްކާ އެ ކުދިން މޫދަށް ސްނޯކްލިންއަށް ދިޔާމަ އެ މުރަކަތައް ފެނުމާ، އެ ފެންނަން ފެށީމަ، އެ ކުދިންނަށް ވެސް އެބަ އިނގޭނެ އެ ހިސާބުން އެ ކުދިން އޮޅުން ފިލުވާ، މިވަނީ އަނެއް މައުލޫމާތު ހޯދަން ފަށާނެ. މި މުރަކަތަކަށް ގެއްލުން ލިބޭނީ ކޮން ކަންތައްތަކެއް ވެގެންތޯ، މިސާލަކަށް ޕްލާސްޓިކް އެއްޗިހިން، ފުޅި އެއްޗިހިން ނުވަތަ ކޮތަޅު އެއްޗިހި ކަމުގަ ވާނަމަ، އެއިން ގެއްލުން ވާކަން އެ ކުދިންނަށް އެނގުނީމަ، އެ ކަންކަމުން އެ ކުދިން ދުރުހެލިވެސް ވާނެ. އެހެންވީމަ މީ ހަގީގަތުގަ ބުނާނަމަ، މޫދާ ރައްޓެހިވެ އެތައް ކަމަކުން އެ ކުދިން އަހުލުވެރިވެގެން ދާނެ. ނައުފަލް، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުމެންނާއެކު ވަގުތުކޮޅެއް ހޭދަކޮށްލައްވާ މައުލޫމާތު ހިއްސާކޮށްލަދެއްވި. ދެން އަޅުމެން އުއްމީދު މިކުރަނީ ފަތަމާ މި ޕްރޮގްރާމް ހަމަ ކުރިއަށް އަދި ހަމަ ތިބޭފުޅުން ކުރިއަށް ގެންދަވަން ބޭނުންވާ ވަރަކަށް ކުރިއަށް ގެންގޮސް ހަމަ ކާމިޔާބު ކަމާއެކީގަ، ވަރަށް ކާމިޔާބު ކަމާއެކީ ކުރިއަށް ދާނެ ކަމަށް އަޅުމެން އުއްމީދު މިކުރަނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިނގޭތޯ.